下。 是。 孩儿敬爹娘一杯。 夫人。 女儿是豆蔻年华一成长，尚未匹配如意郎。 想此事，我也着急常牵挂，可惜姑娘心多傲上。只有那才貌双全关怀子，才能够家贫终结穷啊。 女儿，你说可对啊？ 爹娘前前把婚事讲，休得我满面绯红口难张。可曾回来？ 何事？ 实在妖风吹过，我那弟弟摔伤右腿，特来要报金枪要敷贴。 啊，王恩，我儿，快去给你刘四兄弟取些来。 哎。 三奶奶，三奶奶，三奶奶。 四大嫂，你侄儿可曾回来？ 找我儿何事？张伯，请坐。 妖风将我洞房吹倒， 差点把我也压倒了。 少不得有请你侄儿代我操劳些力呀。 哦，石大哥回来了。母亲，石大哥，石大哥回来了，石大哥回来了，你回来了，你回来了， 回来了。 石大哥，你回来了， 回来了。张伯， 母亲。儿啊，你可回来了。大家遭受妖风之害，特来找你。 是啊。 母亲，适才我路遇妖风，就扣上护身金丹，当下修习一遭，母亲请看。 瞧，这颗大宝子定值不少银两。 是啊，张伯，你看。 只须当日回过房，谁家千金与招赘，既然妖怪常作祟，却为何官府不予明知哎？ 想那妖怪没法理耶。 难道我等百姓就成那妖孽无害不成吗？ 哎，刘四兄弟说得对呀。母亲，自从那妖孽围绕民生，本来是风来云去无止境，民心得失在肩，功法当中，须成真，须见为官，见等人。 吾儿之意。 孩儿我要是不愿是不爱，恳求母亲结姻缘。 这， 贤弟，你要三思。 母亲， 听罢我儿一番话，倒叫我忧在心里喜在胃。有的是洒家单丁是一马，只要难了安与危。喜的是我儿见你只荣回，不负老身常教诲。 母亲。 也罢，我儿既然有大志，为娘我岂能从中多阻碍？ 多谢母亲。 我儿稍等。 来，石大哥，我来敬你一杯，以壮行赏。 一生不用说起，一杯水酒暖胸心，为民除害多珍重，但愿你平安凯旋回家门。 但愿此去妖孽，早日平安归来。 多谢贤弟。儿啊， 母亲， 这是我家祖传金丹良科，你多把它带在身边，危难之时，以作傍身之用。 多谢母亲。兄长，家中一切，全仗兄长一人了。众位乡亲，昨日就此去也。百姓们听着，大王府郡主失踪了。王爷远出从商，无论军民人等，有人救回郡主，赏银1000两。 赏银1000两？ 你请夫妻再找回骏马。 找回骏马？ 有知郡主下落，通风报信者，赏银8两，特此晓谕。 我们还是少管闲事，快点去吧。 救回郡主，赏银1000两。年轻夫妻者，找回骏马，找回骏马。对，我是官朝十年，同去除妖。 好说十年把妖除，冷宫人生一盘路。好说十年找不出，便修仙通风报信也有功。 郡主，香快要烧尽了，你到底答应不答应？你要是不答应，这就是绝世毒。 兄长！ 兄长！ 哎呀，贤弟，为兄在等你好苦啊！ 兄长为何赶来？ 啊，为兄放心不下，特地赶来也好相助一臂之力。 多谢兄长厚意，不过此行多有风险，还望兄长回去才是。 哎，贤弟，你是到哪里去了？ 想当年，王文流落在山林，有猛虎多亏贤弟救我命。今日里贤弟仗义去除妖，我岂能等俺如此守门庭啊？ 既然兄长执意要去， 为兄一定要去。 好，走吧。 走。公子，千里用茶，你这小妖快快离开。公子，香快燃尽，这婚事 我是死不从。 这岂不白白断送性命？ 这性命嘛，有道宁为玉碎，不为瓦全。太平一世救家亡，舍生除肉立旗号。这样女子令人敬，我不免救人自救出地牢。君子，我救你出洞。 你救我出洞？ 救你出洞。 你不骗我？ 我骗你做甚？ 此话当真？ 当真。 当真？多谢姐姐，请你快快救我出洞去吧。 你得依我一件大事。 什么大事？ 答应孟瑶的婚事。 哼！因此夜来冒凶逃，前路奇穷便知道。花言巧语我不信，我与尔不报后来朝。 君子啊，请你息怒听断详。你错怪我一片好心肠，答应婚事本是计，其中另外有文章。你道我是哪一个？ 你 我俩遭遇是一样，我本千年白土姓，修身养性在山岗。蛤蟆趁我不备时，正法紧锁堂上。 正法紧锁？ 害得我一身法力难施展，还风动难平雨打。 待我与你试下。 这是妖法，怎取得下？除非有开此锁的钥匙。 现在何处？ 在孟瑶身边。倘若君子能假意答应孟瑶的婚事， 这我实是害怕。 不用害怕，待我报与孟瑶知道。禀龙主，郡主她已经答应了。 哼！我是死不从。 血迹在此消失。兄长，待小弟下去。 这， 兄长。 贤弟，还是为兄下去。 兄长，待小弟下去。上就是家父。哦，原来是高郡主。 你怎能到此？ 孟瑶已被我用弹打死了。 啊，多谢恩公，真是恩同再造，没齿不忘。 郡主，杀妖除害，义不容辞，郡主不必挂齿。 敢问恩公，尊姓大名，府居何处？ 我名石义，家住马鞍山下。郡主，此非久留之地，请随我出洞去吧。 是。哎呦， 郡主为何？ 我失落绣鞋一只，行动不便。 哦，绣鞋原来是郡主之物。 恩公。 昨晚路遇妖妇，我自云中打下绣鞋一只，只是不在身边，出洞之后自当奉还。 恩公的大恩大德，真使我粉身碎骨，难以报答了。 郡主，何必再提报恩二字？哦，郡主，请随我出洞去吧。 如此有劳恩公了。还有。 哦，还有什么缘由？ 一朝心跳难开口，只好将那儿女情推一旁。什么恩公不相欺。我愿为恩公，愿为恩公，共济舟。我听罢言来须有尽，见面只为话初生，言语未完，我此后终身须常常，倾心相许情深，为何不与爱人言？真相看，非知他是可以圆。恩公。 玉芝啊。 多蒙君子来受请，少年感激在内心。真乃是君子好比青鸾归，少年当立家道平。青鸾应有丹凤配，不是鸾凤争郡主，郡主。郡主，郡主。儿啊，你是如何得救的？ 哎呀，爹娘啊，那要紧将儿看我亲，百般不愿比亲。孩儿不从就一死，什么？ 你讲什么？ 你讲他的性命啊。 他家住哪里？叫何名字？ 他家住在仁和马鞍山，十年就是他的命。 十年？ 启禀千岁，那位壮士尚在门外等候。 快快高称千两纹银，重谢于他。 那壮士说尚有要物，须面呈千岁。 要物？ 多谢千岁，自是小民丢担告坐了。 石壮士不必多礼。 启禀千岁，小民尚未通过姓名，千岁怎知小民的姓名？ 本藩乃听小女所言。 啊，啊。 请问石壮士仙乡何处？ 祖居仁和马鞍山下。 令尊令堂安好？ 哎，家父家母早已去世。 哦，石壮士何以为生？ 拾来残块打猎为生。 哦，哦，打猎为生。 小民在云中当下休息一阵，特来敬呈千岁。 来， 在。 快快送与郡主，也好让她喜欢。 是。 哈哈哈哈哈！ 石壮士再看春英雄，义勇双全令人敬。 郡主安睡回王府，实乃是天公能送千岁心。 全无贵族重相许，壮士仗义当报恩。 千岁重言实难当，但望奴有金照应。 哈哈哈哈哈！ 本藩这一计有心。 来人！ 在。取过金子千两银。 且慢。 小民必去王亲送。 莫非是愿将大义表门庭？既如此，自当就从结情表。 操要望娘名声， 石壮士胸中既然为大志，莫非是愿为朝廷立功勋？若有此意可在言，本藩我定将高官赐恩。 非是小民不是春英，只因为榜文上载赵子明，既为郡主有重赏，少妇岂识可怜音。小民望征就有心，望千岁不疑郡主言情。 王府之事，岂于民间可比？石壮士既然家中无人，不妨暂在府中住下。 如此小婿。自是小民叩谢王爷千岁。 实章事，暂到东厢书房坐下。 多谢千岁，多谢千岁。 君子之道是一句，一无隐心绝无忧。兄长，兄长，王难道说所谓万有要无归？难道说君子伤重须解救？难道说兄长身上有猛虎？难道说带了君子一些罪？我想到哪里去了？兄长与我生同胞，岂会无端将我斗？看杀岳飞出洞去。飞刀杀伐难解手。 救命啊！救命啊！救命！多谢恩公。 你是何人？因何在此受难？ 我本白土仙，受难在洞间，谁能开法锁，救你重见天？ 谁能开此法锁？ 除非有亡药的药师不可。 你看。 正是此物。 待我与你打开。 千年百里起锁房，生死相欠万众伤，上舟归来清风起。飘飘出洞房。哎呀，不好了！你看，绣鞋上少了一颗宝珠。 宝珠尚在。 你快快取来，待我将它缝上。 这倒不必，此刻尚早。 尚早？ 春兰，你看，这绣鞋还是和从前一样的好看呢。 是啊。 千岁女烧绣鞋，龙凤八宝喜四片，想不到丝线不断将谁敢胡说？王府里上上下下，谁都不是这样说的。 我不爱听。 春兰倒有件要紧的事，想告诉郡主，你不爱听啊，那就算了。 哎，春兰，春兰，你要说的是什么事啊？ 喏，还不是为了石英兄这件事嘛。郡主。 石英兄果然好人品，风姿翩翩煞人心。他不但是个药家，里宅的英雄汉，只怕还是 什么？ 之夫者也。冷素文。 石英兄人品好不好，你是怎么会知道的？ 像他那样英雄，哪会不好呢？郡主，他送你回府，你是看得清楚的了。 哎。 洞中黑暗难分辨，英雄容貌看不清。只觉他面容爽健真可亲，倒是个自然老实人。 一路之上，你还没看清楚啊？ 想我出洞之时，早已睡昏过去，恍惚之间，已到王府。 那怕什么？等你们洞房花烛的时候，你可看个够啊！ 看你， 哎，郡主你，哎呀，哎呀， 郡主，郡主，启禀郡主，王爷上楼来了。 快快出迎。 是。 爹爹。 女儿。 爹爹请坐。 你也坐下。 谢爹爹。 儿啊，你受尽惊恐，不知今日精神可好？ 清晨起来，精神倒是好的。 如此甚好。儿啊，从今往后，你好好在绣楼养息，无事不要下楼。 千岁，有石英兄在，他…… 是啊，想石英兄是儿救命恩人，爹爹理该。 石壮士只要有功，理该金赐贵嫔，只是…… 爹爹。 儿啊。从前上有吴门祥，我儿遭难害家光，为我一时无济事，穷伤之药效四方。千金重赏理应当，悔不该，昨夜进去骏马郎。 爹爹。 我儿放心，虽说是王府遭遇非亲也，也得要龙凤相配门无当。石壮士出身贫贱无名望，怎与我锦绣门第结鸾堂？ 爹爹，石壮士英雄盖世人杰，之方。 哎，我儿乃是金枝玉叶之体，叫为夫又如何舍得呀？ 实梗是雌雄双全，也是可敬可佩的。 啊，如此说来，我儿倒是自己愿意的了。 爹爹，我……春兰，你先下去。 是。 女儿尚有一事，需禀明爹爹。 我儿快快讲来。 爹爹呀。 宝珠？贵国之物，怎能轻易相赠？不该如此草率从事。我儿年幼无知，莫非是他强求于你的？ 不，石英兄十分自重，再三推托。 哦，既如此，昨日他对宝珠之事，为何只字未提？ 这，只怕是儿女私情，难与爹爹明言。 宝珠。怎么？ 哎呀，小婿啊，小民冒雨护送郡主回来，只怕在路上失落了。 啊，失落了？怎奈这宝珠，乃小女心爱之物。 这，待小民先去寻来就是，寻来就是。啊！救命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 啊！救！ 啊，是你？怎么掉下石岩里去？那郡主呢？ 哎，贤弟呀，刚将郡主拉出洞，忽听得声声呼啸琴声旁，唯恐郡主有意外，先送回府免遭殃。 先送郡主理应当，却不该将我来抛亡。 送了郡主到乃是遇见友人心情狂，深山不敢把野路闯，我只等天明赶得来，要请贤弟来原谅。 哦，原来是这样。 贤弟不信，为兄可以代天明誓。王本若有负义之心，将来定遭断头之罪。 兄长何必如此？你我一同回家去吧。 好。贤弟，你是怎样出洞的？ 洞中峭壁难攀，幸有那白兔仙子救我出洞。 可曾说了亡谣？ 不说亡谣，怎能出洞？ 是啊，是啊。贤弟，群子出洞时已昏迷不醒，你是怎样救护于他的？ 哦，出洞之前，群子并未昏迷，我与童工牵扶着他，一步一步，摸索着走到洞门。 你们讲过话了？ 话倒是讲过几句，只是里面黑暗。 可曾看清群子面貌？ 哦。 贤弟，听说群子尚存一颗宝珠。 倒有此事。 哎，可否让为兄见识见识？ 好，兄长拿去看吧。 真好，宝珠。贤弟，你看那是什么？ 恩公醒来。 啊，你何人？ 恩公，你好不善忘。 哦，莫非你救我出洞的白兔仙子？ 正是小仙恩公啊。恩公，你英雄盖世绝少见，银牙仗义人见见。但须知世道崎岖多艰险，要将那人性善恶来分辨。从今后交朋结友要留意。 是，让你记下了。 恩公呀，你切记良言不能免。 多谢仙姐。 石大哥。 刘四贤弟。 石大哥，你回来啦？到么呢？ 是啊，刘四贤弟，我正要问你，我家王门为何上锁？ 哦，伯母昨晚去王府找你，难道你未曾见到吗？ 到高王府找我？一夜未归。 是啊。 待我先去王府寻找。讲情，少时见到宰相王大人，他就是你来日的宗师。 是，小婿记下就是了。 叩见王爷千岁，小民的母亲现在王府未曾回家，特来寻找。 来找你的母亲？你是何人？ 小民姓赵名仪。 赵仪？嘟，大胆刁民，竟敢与舅妈同名！ 啊，王恩，原来是你！ 啊，王恩，启禀岳父，这刁民竟敢冒小婿之名，戏弄岳父。来，将他轰了出去。 且慢！大胆狂徒，竟敢到王府冒名撞骗！ 小民本是赵仪，怎敢冒名撞骗？ 赵仪乃是除妖英雄，本藩招为军马，你无事生非，不怕死吗？ 哼，是那王恩冒了赵仪之名，前来王府撞骗，只怕千岁不知。 哦。 他是王恩，不是赵仪。 我是赵仪，他是王恩，你二人是相识的？ 相识的。 岳父，既然你自称赵仪，且将身世讲来。 千岁容禀。赵仪祖居马鞍山，当里为师做人官。 也讲来。 赵仪祖居马鞍山，当里为师做人官。 你们是怎样相识的？ 千岁，赵仪当里在山中，那王恩深山渔夫喊救命，虎口余生将他救，义结金兰兄弟情。 你。岳父。 赵仪当里在山中，那王恩深山渔夫喊救命，虎口余生将他救，义结金兰兄弟情啊。 二人将主要经过讲来。 千岁容禀。黑帽竹篮杀民生， 黑帽竹篮杀民生。 赵仪早有除妖心， 赵仪早有除妖心。 那是黑帽三君子，一担当去仙居岭，按穴击掌山林，黑风洞内除妖精。 听他们句句言语，都一样。也不知谁是假来，谁是真。性命生死都保定，却为何除妖之事全知的？ 岳父，小婿亲送郡主回来，当面呈上书信，岂能是假的？ 千岁，那王恩将小民丢出洞来，休想不是他打下来的。 郡主所说的报纸，难道也是假的不成？ 千岁，报纸也是王恩骗了去的。 岳父，小婿面呈书信，报纸事实，难道比不上一个口说无凭吗？ 是。启禀千岁，郡主她要亲自盘问。 好，快请，快请。 是。夫人，郡主在上。儿啊，快快问明真假。 郡主问话来了。 问就问吧。 你说，你是怎样救郡主出洞的？ 杀呀救了郡主命，洞中黑暗路难行。我手牵童工先引路，摸索一步到洞门。 你说， 杀呀救了郡主命，洞中黑暗路难行，手牵童工先引路，摸索一步到洞门。 路上讲过些什么话？ 郡主为报救命恩，报纸相赠许婚姻。 你呢？ 郡主为报救命恩，报纸相赠许婚姻。 你是怎样表示的呢？ 我嘛，哈哈哈哈。 凤凰原是乌鸦居，10年平地上青云，我满怀欢喜望盈盈，唯有叩谢郡主恩。 你呢？ 我自觉身份不相称，再三推脱不应承。 你是怎样推脱的？ 我说道，10年救人非王法，我10年打猎为生叫逃兵。郡主身边青鸾归，不是丹凤在后面。 郡主又怎样回答呢？ 你说道，虽是王府贵千金，定能受苦与哀悲。我是深宫郡主一片心，写下了报纸圆了婚。 收下了报纸以后，你还讲过些什么？ 我说道，报纸虽光月有圆，你说道， 千金佳女结知音， 爱水何须三万字，人民的火烈真情。母亲现在何处？ 你母亲？哦，哦，快将老人请出。 叩见千岁。 快快请起。 谢千岁。 母亲。 啊，小畜生，你还认识为娘？ 母亲。 你竟敢到王府私造骏马，将为娘丢弃不顾。 母亲，儿哪有此事？ 事实俱在，你还敢强辩？ 老人家，你不要生气，原是王恩冒着英雄之名，前来招摇撞骗的。 母亲，你看。 王恩。王恩，这就是你忘恩负义的下场。